అన్నిటికంటే కష్టమైనది సింపుల్ గా బతకటం. సింప్లిసిటీ అంత ఈజీ కాదు. అదే కావాలని కూర్చుంటే కుదరదు. దేనికైనా అడ్జస్ట్ అవ్వడం నేర్చుకోవాలి. ఎందుకంటే ఈ లైఫ్ పర్ఫెక్ట్ కాదు, నువ్వు పర్ఫెక్ట్ కాదు. అనుకున్నవి అనుకున్నట్టు జరగకపోవడమే లైఫ్ అంటే. గుళ్ళోకి వెళ్లి దేవుడికి మొక్కుతావు, నాకు ఇది కావాలి స్వామి అని. అప్పుడు దేవుడికి ఏమర్థం అవుద్ది, ఓహో ఇది వీడికి ఇవ్వకూడదు అని. వెంటనే అది జరగకుండా చూడాలని పుస్తకంలో రాసుకుంటాడు. ఏది జరగకూడదో అది జరగడమే జీవితం. సింప్లిసిటీ అంటే ప్రెజెంట్ ని యాక్సెప్ట్ చేయటం, అంతేగాని పావర్టీలో దరిద్రంగా బతకడం కాదు. వేల వేల కోట్ల ఆస్తి ఉండి కూడా సింపుల్ గా బతికే వాళ్ళు ఉన్నారు. అపార్ట్మెంట్స్ లో ఉంటారు. దే నెవర్ కంప్లైన్ అబౌట్ లైఫ్. మనం వాళ్ళకంటే ఎక్కువ పీకట్లేదు కదా. మనకి ఏది అవసరమో తెలియాలి, అలాగే ఏది అనవసరమో కూడా తెలియాలి. అవసరం లేనివి పక్కన పెడితే అదే సింప్లిసిటీ. బీ సింపుల్. అన్నిటికంటే కష్టమైనది సింపుల్ గా బతకటం. సింపుల్